আঁরে ঠেং চাই ধরিয়েরে হাঁদি হাঁদি হদ্দে, আব্বাজান, আঁরে এক্কা জান্নাত ভিক্ষা দন। জিন্দেগিত অনরে বাপ পরিচয় ন দিয়ুম। জিন্দেগিত ঘর ইয়ানর মইধ্যে আর ন যাইয়ুম। আঁই এই ফাআরত্তুন আঁডি আঁডি চোগে যিক্কা ফথ দেহি যাইয়ুম গই। আঁরে জীবিত গাড়ি ন ফেলাইয়ো না, আঁরে মাফ গরি দন, আঁই যাই গই, আঁরে এক্কা ছাড়ি দন। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর উগ্গুয়া ছোড মাসুম মাইয়াফোয়ায় এত হান্নাহাটি গরিয়েরে, কাকতি মিনতি গরিয়েরে হদ্দে, আঁর দিলর ভিতর এক্কা দয়া ন জাগে? মুহূর্তর ভিতর আঁর কন্যা সন্তানরে আঁই জীবিত গাড়ি ফেলাই, নাউজুবিল্লাহ। আল্লাহর পয়গম্বর হদ্দে, তোঁত্তে এক ফুটা দয়া মায়া? হদ্দে হুজুর, আঁরা এই যুগত আছিলাম দে, এডে দয়ার দঅদ্দ নাই, মায়ার মঅদ্দ নাই, দয়া মায়া হডে হদ্দে। ফুরা পৃথিবী অশান্তি। যাত্তুন যেন মনে হয় এন গরের, কিয়ারে কিয়ায় মানামানি নাই। ধর্মর দিক দিয়েরে যেই এমন ভাবে শিরিকি কর্মকাণ্ড গরের, এমন ভাবে আল্লাহ বাদে গায়রুল্লাহর এবাদত চলের। যাত্তুন যেভাবে মনে হয় মূর্তি বানাই বানাই এবাদত গরের। ডঁর মিক্কা বটগাছ দেইলে ইবার এবাদত গরের। ডঁর মিক্কা গাছর মইধ্যে আতিক্কা এক্কান লতা দেইলে লতারও এবাদত গরের। ডক্টর ইকবালে ইতিহাস বয়ান গরের, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। সমগ্র পৃথিবী অশান্তি। এই অশান্তি শান্তি গরিবল্লাই, এই অন্যায় ভরা পৃথিবী ইয়ানর মইধ্যে ন্যায় প্রতিষ্ঠা গরিবল্লাই, মিথ্যায় ভরা পৃথিবী ইয়ানর মইধ্যে সত্যরে যথাযথ প্রতিষ্ঠিত গরিবল্লাই, জুলুমে ভরা পৃথিবী ইয়ানর মইধ্যে ইনসাফ প্রতিষ্ঠা গরিবল্লাই ইব্রাহিম আলাইহিস সালামে 4500 বছর আগে দোয়া গরি গেইল দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. আল্লাহ পাক পরওয়ারদিগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লাহর ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লাহর হাঁছে দোয়া গরি গেইল দে, পরওয়ারদিগারে আলম, অনে পৃথিবীর মইধ্যে আমার সন্তান ইসমাইলর বংশ দি সমগ্র অশান্তি পৃথিবীরে শান্তি গরিবল্লাই শান্তির সেই প্রতীক মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবীর মইধ্যে আগমন ঘটাই সমগ্র পৃথিবীর মইধ্যে শান্তি প্রতিষ্ঠা গরি দন। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ مبارک ہو زمانے کو کہ ختم المرسلین آیا۔ صاحب رحم بن کر رحمت للعالمیں آیا، صاحب رحم بن کر رحمت للعالمیں آیا۔ আল্লাহ পাক পরওয়ারদেগারে আলম ঈসা আলাইহিস সালামরে আসমানত তুলনর ফর অইতে দীর্ঘ 600 বছর ফইয্যন্ত এই পৃথিবী ইয়ানর মইধ্যে আসমানি এলমল্লাই, আসমানি এলমওয়ালা ব্যক্তিল্লাই সম্পর্ক ন থাহনর হারনে সমাজ চাইলে সমাজত অশান্তি, রাষ্ট্র চাইলে রাষ্ট্রত অশান্তি, পরিবার চাইলে পরিবারত অশান্তি, সমস্ত সেক্টরর মইধ্যে অশান্তিয়ে ভরপুর। ওই অশান্তি সমাজরে শান্তি প্রতিষ্ঠা গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন ইব্রাহিম আলাইহিস সালামর দোয়ারে কবুল গরিয়েরে হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে এই সমস্ত সমগ্র পৃথিবী ইয়ানরে নতুন রূপে আবার জীবন দান গরি সমগ্র পৃথিবীর মইধ্যে শান্তি প্রতিষ্ঠা গরি দিয়ে। সুবহানাল্লাহ। কিন্তু সর্বপ্রথম শান্তি প্রতিষ্ঠার ঐশী বাণীর ওহির শব্দ অইয়ে দে ইকরা। ইবার মানি অইয়ে দে ফর, আমরর সিগা। ইকরা, ফর। এহন চলেদ্দে চুরি। আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে ডাহাতি, আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে জেনা ব্যভিচার, আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে সমস্ত সন্ত্রাসী চাঁদাবাজি, আল্লাহ হদ্দে ইকরা, ফর। হাইট্টে ফানলান না? বিয়ের ঘরত অইন ধইল্লে মিষ্টি লই যাইবা দে নে, ভিজা খেতা লই যাইবা দে? ঘরত অইন ধরি কি তুই মিষ্টি হারা হাবার দে, তুই মিষ্টি হাইবার টাইম আছে না? ভিজা খেতা লই যাইবা, নইলে ফায়ার সার্ভিসরে টেলিফোন গরি যাইবা, নইলে এক বোতল ফানি লই যাইবা। সমগ্র পৃথিবীর মইধ্যে অন্যায় অত্যাচারে ভরা, মিথ্যায় ভরপুর, চুগলখুরিয়ে ভরপুর, ব্যভিচারে ভরপুর, সুদ ঘুষে ভরপুর, সন্ত্রাসীয়ে ভরপুর, ডাহাতিয়ে ভরপুর, চুরিয়ে ভরপুর। আল্লায় সর্বপ্রথম ওহি নাজেল গরি ইন এক্কানও মানা ন গরি হদ্দে, "اقرأ باسم ربك الذي خلق"। হন আছিল দে আগেদি কইল্লে। এই আরবর অসভ্য জাতি, খবরদার, আজিয়াত্তুন হনিক্কা মিছা হতা ন হবি, চুরি ন গরিবি, ডাহাতি ন গরিবি, সন্ত্রাসী ন গরিবি, চাঁদাবাজি ন গরিবি। ইন এক্কানও মানা ন গরি সর্বপ্রথম আল্লায় আল্লার পয়গম্বররে চাইড্ডা বালর ভিতরে লই যাইয়েরে আধ্যাত্মিকভাবে শক্তিশালী গরিয়েরে হদ্দে ইকরা। হডে লই যাই হদ্দে? به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له. ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم الذي علم بالقلم. علم الإنسان ما لم يعلم. صدقت يا رب العالمين. وقال سيدنا رسول الله صلى الله عليه وسلم: كل أمتي يدخلون الجنة إلا من أبى. قيل: ومن أبى يا رسول الله؟ قال: من أطاعني دخل الجنة ومن عصاني فقد أبى. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله تعالى بعثني رحمة للعالمين وهدى للعالمين، وأمرني ربي عز وجل بمحق المعازف والمزامير والأوثان والصليب وأمر الجاهلية، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী দক্ষিণ চট্টলার দ্বীনি ও সেবামূলক সংগঠন ইসলামী ছাত্র কল্যাণ পরিষদের ব্যবস্থাপনায় আয়োজিত আজিয়ার এই মুবারক মাহফিলত আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মজমাত উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়ে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত অন্তরত্তুন মোহাব্বত, শ্রদ্ধা, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি আঁর অত্যন্ত শ্রদ্ধাভাজন বড় ভাই চট্টগ্রাম আগ্রাবাদ কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব, ঢাকা জামিআতুল আবরারের সম্মানিত সাবেক মুহাদ্দিস, প্রতিভাবান আলেমে দ্বীন, হযরতুল আল্লাম জনাব হযরত মাওলানা হাফেজ মুফতি রিদওয়ানুল কাদির সাহেব মুদ্দাজিল্লুহুল আলীর গুরুত্বপূর্ণ বয়ান। এবং আঁর ফরেও আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা সুদূর ঢাকা থেকে আগত বিশিষ্ট মিডিয়া ব্যক্তিত্ব, তরুণ ইসলামিক আলোচক হযরত মাওলানা মির্জা ইয়াসিন আরাফাত সাহেব দামাত বারাকাতুহুমর গুরুত্বপূর্ণ বয়ান। প্রধান বক্তা আইয়ন ফইয্যন্ত সামান্য কিছু সময় আঁই অনরার সামনে মুখতসর কিছু হতাবার্তা হইবার নিয়তে পবিত্র কোরআনে মজিদর সর্বপ্রথম যে আয়াত্তুন নাজিল অইয়ে, এই আয়াত্তুন আঁই অনরার সামনে তেলাওয়াত গরিম। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিম। হযরত ঈসা আলাইহিস সালামরে আল্লায় যেঁত্তে জীবিত আসমানত তুলি ফেলাইয়ে, ইহুদি অলে ঈসা আলাইহিস সালামরে হত্যা গরিবাল্লাই প্ল্যান গরিয়ে। ইন ইহুদি অলর ফুরান অভ্যাস। ইতারা এক দিনর মইধ্যে প্রায় 70 জন নবী হত্যা গরিয়ে। এতল্লা বর্তমান বিশ্বর মইধ্যে হত্যাকাণ্ডর মইধ্যে ফুরস্কার দিলে ইহুদি অলরে নোবেল দঅন দরহার। মুসলমানর চিরশত্রু। খতিবে আজম রহমতুল্লাহ আলাইহি হইতো দে, সমুদ্রর গভীরত যদি উগ্গুয়া মাছও আর উগ্গুয়া মাছর উঅর জুলুম গরে, বুঝিবা দে এডে ইহুদির আত আছে। উন এত ডেঞ্জারাস জাতি। চিনত ন আইবো, হাম বেগ্গিন গরিবো। আর নাম্মান বাজাই দিবো দে মুসলমানর। পৃথিবীর সমস্ত সন্ত্রাসী কর্মকাণ্ড বেগ্গিনর ফিছে কেবলমাত্র ইহুদি খ্রিস্টানরাই দায়ী। নাম্মান বাজাই দে দে মুসলমান। আর আঁরা মুসলমান অলে ক্ষমতা ফাইবাল্লাই বাআদি নেলিলে হই দে হরতাল, ভিতরে তলে তলে পেট্রোল মারি দে ইহুদি অলল্লাই। আঁরা এইল্লা নিকৃষ্ট অই গেইয়ি। ঈসা আলাইহিস সালামরে যেঁত্তে হত্যার প্ল্যান গরি গিয়ে ইহুদি অলে, পজিশন চাইবাল্লাই ইহুদি অলে মানুষ উগ্গুয়া ফাটাইয়ে, ঈসা আলাইহিস সালাম আছে দে এডে। আল্লাহ কেন গরি, ইহুদি যিবা ফাটাইয়ে, ইবারে ঈসা আলাইহিস সালামর নান বানাই দি, ঈসা আলাইহিস সালামরে জীবিত আসমানত তুইল্লো। ও মাইত্তো আইস্যে দে উনে মানুষ ইবারে মারি ফেলাইয়ে। মারিয়েরে এবার তোয়ার। হঅদে আঁরা মাইরগি দে ইবা হন? হদ্দে ইসারি। তো মানুষ আঁরার উয়া হো। হদ্দে ইয়ান হইদ্দে। ইয়ান হইলে অইবো না, তো আছে না। আর একজনে হদ্দে মার্গি দে ইবা হনো আঁরার গুয়া নি? তো ইবা যদি আঁরার গুয়া অইয়ে তো ইসা হো? হদ্দে ইয়ান হইদ্দে, হনিক্কা তো যাইবার জাগা নাই, ইবা গেইয়ে হডে? এডে হনো মিক্কা যা ফইত্তো ন। ঘর যিয়ানত আছিল, ঘর ইয়ানত্তুন আল্লায় নিজে কোরআন শরীফত হদ্দে, "ورافعك إلي"। আঁই আল্লায় ঈসা পয়গাম্বররে জীবিত আসমানত তুলি ফেলাইয়্যি। ঈসা আলাইহিস সালামরে যে আসমানত তুলি ফেলাইয়্যে, এই জমিনল্লাই আসমানল্লাই হনো যোগাযোগ নাই। যেত্তে জমিনল্লাই আসমানল্লাই যোগাযোগ ন থাহে, তহন ফুরা পৃথিবী ইয়ান অশান্তিয়ে ভরপুর অই যায়। আসমানি কিতাবল্লাই জমিনর বাসিন্দাল্লাই গভীর সম্পর্ক থাআ ফরিবো। আসমানি কিতাবওয়ালা, আসমানি কিতাবের এলমওয়ালা ওলামায়ে কেরামল্লাই জমিনর বাসিন্দাল্লাই গভীর সম্পর্ক থাআ ফরিবো। খবরদার, রাজনীতি গরো, যিবা মনে হয় ইবা গরো। আলেম বিদ্বেষী অই ইমান নীতি নষ্ট ন গরিবো। তবলিগ গরর, মনে হইলে গরো গই। আলেম বিদ্বেষী অইয়েরে নিজর ইমান নষ্ট ন গরিবো। ব্যবসা গরর গরো, আলেম বিদ্বেষী অইয়েরে নিজর ইমান নষ্ট ন গরিবো। ঈসা আলাইহিস সালামরে যেত্তে আসমানত জীবিত তুলি ফেলাইয়্যে, ফুরা পৃথিবী ইয়ান অশান্তিয়ে ভরপুর, ইয়ানরে হয় দে অশান্তির জগৎ। বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগ। এমন ভাবে জেহালত, অশান্তি, কিয়রে কিয়ে মানামানি নাই। এমনকি হনো উগ্গা মহিলার যদি স্বামী মারা যায়, মানুষ মারে দে হনে, মওতর মালিক হন? এর বন্দার হনো দখল আছে না? ইয়ে মারা গিয়ে দে জামাই, এই সমাজে দুষ দেদ্দে বউরে, তোর জামাই কা মরি গিয়ে? তুই অনাস্তি। এবার মাইয়াফুয়া ইবারে আত বাঁধি ফুরা ফারার মইধ্যে দুঁরার, বেইজ্জত গরেদ্দে। বিভিন্ন গোত্রর মইধ্যে তো কন্যা সন্তান জন্ম লাভ গইল্লেই বাফত্তুন মাইয়াফুয়ার বাফ পরিচয় দিয়া ফরিবো দে, এই শরমে জীবিত মাটির নিচে দাফন গরি দিতো। গাঁরিয়েরে মারি ফেলাইতো দে। উগ্গা অইয়ে দে মারিয়েরে গাঁরন, ইবা অইয়ে দে আগে মারি ফেলাইয়ে, ফরে গাঁইরগি। ইবা গাঁরিয়েরে মারন মানি জিয়াঁতা গাঁরি ফেলাইয়ে দে, মরি গিয়ে দে। সমগ্র পৃথিবী, সমস্ত সমাজ অশান্তিয়ে ভরপুর। কোরআন শরীফত আল্লায় ইতিহাস ইন বয়ান গরের। وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم يتوارى من القوم من سوء ما بشر به أيمسكه على هون أم يدسه في التراب ألا ساء ما يحكمون. এই ফুরা পৃথিবী অশান্তি। নিজর বাফ অইয়েরে মাইয়াফুয়ারে জিয়াঁতা গারি ফেলাইয়ে। মিছা হতা ন লার নাকি? নাউজুবিল্লাহ ন হদ্দে তো। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উগ্গা সাহাবী আছিল, ইবার নাম অইয়ে দে দেহইয়া কলবি। বেশি সুন্দর আকৃতির সাহাবী আছিল। জিবরাইল আমিনে আঁরার নবীর হাঁছে আইতো দে এই সাহাবি ইবার আকৃতিতে বেশিরভাগ। ইবা একদিন আল্লাহর পয়গম্বররে আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হুজুর, ইসলাম ধর্ম গ্রহণ গরিবার আগে আঁই যিন গুনাহ গইর্গি, ইন আঁরে মাফ গরিবো না? আল্লাহর পয়গম্বরে বয়ান ফরমার, ইন্নাল ইসলামা ইয়াহদিমু মা কানা ক্বাবলাহু ওয়া ইন্নাল হিজরাতা তাহদিমু মা কানা ক্বাবলাহা। ইসলাম ধর্ম গ্রহণ গরিবার আগে যা গুনাহ গরি গিয়ো, ইসলাম ধর্ম গ্রহণ গরনর সাথে সাথে বেগ্গিন মাফ। ওয়া ইন্নাল হিজরাতা তাহদিমু মা কানা ক্বাবলাহা। হিজরতর আগে যা ফাফ অইয়্যে, হিজরত গরনর সাথে সাথে সমস্ত ফাফ বেগ্গিন মাফ। দেহেয়া কলবিয়ে হদ্দে, হুজুর, আঁরগান মাফ গরিবো না? আল্লাহর নবীয়ে হদ্দে, তুঁয়ারগান কিয়ান গরি, কি অইয়্যে দে? কি গরিগিলা দে? তুঁয়ারগানও মাফ গরিবো, যঅ। হদ্দে, হুজুর, আঁরগানও গরিবো দে? আল্লাহর নবীত্তুন আগ্রহ অইয়্যে, কিয়ান এক্কা জানিবল্লা। কিরে বা, এক শব্দ হই দিলাম দে নঅ নে। ইন্নাল ইসলামা ইয়াহদিমু মা কানা ক্বাবলাহু ওয়া ইন্নাল হিজরাতা তাহদিমু মা কানা ক্বাবলাহা। হই দিয়ি দে নঅ নে। তারফরও আবার তুঁয়ারগান এক্সট্রা গরি ফুছার লদ্দে, তুঁই কি গরিগিলা দে হঅ চাই? দেহিয়ায়ে কলবিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইসলাম ধর্ম গ্রহণ গরিবার আগে আঁরা উগ্গা ফুতুলর মতো আছিলাম। আত আছিল, ঠেং আছিল, নাক আছিল, মাথা আছিল, বেগ্গিন আছিল, মানুষ আছিলাম, কিন্তু মানুষত্ব ন আছিল, ইনসানিয়ত, মানবতা ন আছিল। আঁই নিজর হাতে আঁর কন্যা সন্তানরে জীবিত মাটির নিচে দাফন গরিগি দে দৃশ্য ইয়ান এহনো যদি আঁত্তুন স্মরণ অয়, হুজুর, রাতিয়া ঘুমে ন ধরে। এহনো আঁই হাঁদি আঁর মাইয়া ইবাল্লা। হদ্দে, কি হতা, কি দৃশ্য? হদ্দে, হুজুর, আঁর উগ্গা ছোড মাইয়ারে আঁই ঘরত্তুন লই যাইর বাইর গরি। আঁর বউ আঁরে মিছা হতা হইয়েরে আঁর মাইয়াফোয়া জন্ম দিয়ে দে। আঁই হইলাম সফরত যাইবার আগদি, মাইয়াফোয়া অইলে গারি ফেলাইস, ইবা ন গারি রাই দিয়ে দে। আঁই আইয়েরে দেইখ্যি দে আঁর মাইয়াফোয়া বলে। এহন আঁই কেন গরি গিয়ুম? আঁরে মাইনষে মাইয়াফোয়ার বাফ ডাইবো দে। এই লজ্জা ইয়ানত্তুন বাঁচিবল্লাই আঁই আঁর ছোড মাইয়া ইবারে লই ঘরত্তুন বাইর। আঁর মাইয়ায় ফুছার লর, হুজুর, আঁত্তুন ফুছার লদ্দে, আব্বু, অনে আঁরে হডে লই যাইবান দে? হদ্দে, এনে এক্কা বেড়াইতে যাইদ্দে চলো। হ্যাঁ, হই লই যার। লই যাই এক কিনারে হদ্দে, হুজুর, আঁই আঁর মাইয়ারে বোয়া গরাই রাহি গাত কুড়ির। হতন বাদে বল ফইল্লে আঁই আঁর মাইয়ার ঢাহদি যাইয়েরে বইলে, ওই ছোড মাইয়াফোয়া ইবায় আঁই ঘাইম্মি দেই, আঁরে হোঁঅর দিয়েরে, নিজর গার হোঁঅর দিয়েরে আঁর ঘাম ফুছি। মাইয়া মানি তইলে। মাইয়াফোয়া ন অইলে বাফ কি জিনিস, মা কি জিনিস, ইন অনরা বুইজ্জন ন। ফোয়ার মুহাব্বত কি জিনিস, ইয়ান বুঝিবল্লা মাইয়াফোয়া। মরদফোয়ায় বাফ ডাহাতে গালর ভিতর গুঁ গুঁ গরে। আবার ইয়ো ফিসলাইলে ডাইবো দে। আর মুহাব্বত গরি, হক আদায় গরি বাফ ডাই জানে দে মাইয়াফোয়া। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর ছোড মাইয়া ইবায় আঁর শরীলর ঘাম ইন ফুছি দের, নিজর হোঁঅর দি মেডি বাইজ্জে দে, মেডি ইন ঝারি দের। এই বেচারি এহনো ন জানে দে, আঁই ইবার বাফ নয়, আঁই অইলাম দে ইবার হত্যাকারী। এনে যে ন জানে। যেঁত্তে নাকি গর্ত পরিপূর্ণ কুড়ি ফেলাইলাম হুজুর, দেহিয়ায়ে কলবি বর্ণনা দেদ্দে আল্লাহর পয়গম্বরর সামনে। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই যেঁত্তে গর্ত পরিপূর্ণ কুড়ি ফেলাইলাম, আঁর মাইয়ারে যেঁত্তে যেমনে ডাহির, আঁর মাইয়ায় গুজরি হাঁদিয়েরে হদ্দে, "আব্বাজান, আঁরে কিয়ল্লা ডাইকতে লাইগ্গন দে?" আঁই তহন মাইয়ারে হইলাম দে, "অ ঝি, মাইনষে আঁরে তর বাপ ডাহিবো দে, এই লজ্জা ইয়ানত্তুন বাঁচিবল্লাই তরে এহন মাটির নিচে চাপা দিয়ো।" ও মা বইন, বেইমান কাফের অলর ব্রেইন ওয়াশ গরাইয়া নারীবাদী অল যারা অভিযোগ গরেদ্দে, ইসলামে নারীর যথাযথ মূল্য ন দে, অধিকার ন দে, বাঁচিবার অধিকারগানত্তুন আছিল দে, গাত জিয়াতা গাড়ি ফেলাদ্দে, এত্তুন বাঁচাই লইয়ে দে ইসলামে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁর মাইয়ারে যেত্তে আঁই টানি টানি আনির, আঁর মাইয়ায় আঁরে ঠেং চাই ধরিয়েরে হাঁদি হাঁদি হদ্দে, "আব্বাজান, আঁরে এক্কা জান্নাত ভিক্ষা দন। জিন্দেগিত অনরে বাপ পরিচয় ন দিয়ুম। জিন্দেগিত ঘর ইয়ানর মইধ্যে আর ন যাইয়ুম। আঁই এই ফারত্তুন আঁডি আঁডি চোগে যিক্কা ফথ দেহি যাইয়ুম গই। আঁরে জীবিত গাড়ি ন ফেলাইয়ন, আঁরে মাফ গরি দন, আঁই যাই গই, আঁরে এক্কা ছাড়ি দন।" ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁর উগ্গা ছোড মাসুম মাইয়াফোয়ায় এত হান্নাহাটি গরিয়েরে, কাকতি মিনতি গরিয়েরে হদ্দে, আঁর দিলর ভিতর এক্কা দয়া ন জাগে? মুহূর্তর ভিতর আঁর কন্যা সন্তানরে আঁই জীবিত গাড়ি ফেলাই, নাউজুবিল্লাহ। আল্লার পয়গম্বর হদ্দে, তোত্তে এক ফুটা দয়া মায়া? হদ্দে হুজুর, আঁরা এই যুগত আছিলাম দে, এডে দয়ার দঅ নাই, মায়ার মঅ নাই, দয়া মায়া হডে মঅ। ফুরা পৃথিবী অশান্তি। যাত্তুন যেন মনে হয় এন গরের, কিয়ারে কিয়ায় মানামানি নাই। ধর্মর দিক দিয়েরে যেই এমন ভাবে শিরিকি কর্মকাণ্ড গরের, এমন ভাবে আল্লাহ বাদে গায়রুল্লাহর এবাদত চলের। যাত্তুন যেভাবে মনে হয় মূর্তি বানাই বানাই এবাদত গরের। ডঁর মিক্কা বটগাছ দেইলে ইবার এবাদত গরের। ডঁর মিক্কা গাছর মইধ্যে আতিক্কা এক্কান লতা দেইলে লতারও এবাদত গরের। ডক্টর ইকবালে ইতিহাস বয়ান গরের, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেথা। কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। সাকার বুতের নইলে পূজা, লোকের মনে পেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। সমগ্র পৃথিবী অশান্তি। এই অশান্তি শান্তি গরিবল্লাই, এই অন্যায় ভরা পৃথিবী ইয়ানর মইধ্যে ন্যায় প্রতিষ্ঠা গরিবল্লাই, মিথ্যায় ভরা পৃথিবী ইয়ানর মইধ্যে সত্যরে যথাযথ প্রতিষ্ঠিত গরিবল্লাই, জুলুমে ভরা পৃথিবী ইয়ানর মইধ্যে ইনসাফ প্রতিষ্ঠা গরিবল্লাই ইব্রাহিম আলাইহিস সালামে 4500 বছর আগে দোয়া গরি গেল দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. আল্লাহ পাক পরওয়ারদিগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লাহর ঘর কাবা শরীফ নির্মাণ শেষ গরি আল্লাহর হাঁছে দোয়া গরিল দে, পরওয়ারদিগারে আলম, অনে পৃথিবীর মইধ্যে আমার সন্তান ইসমাইলর বংশ দি সমগ্র অশান্তি পৃথিবীরে শান্তি গরিবল্লাই শান্তির সেই প্রতীক মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবীর মইধ্যে আগমন ঘটাই সমগ্র পৃথিবীর মইধ্যে শান্তি প্রতিষ্ঠা গরি দেন। সুবহানাল্লাহ। حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ حقیقت کی خبر دینے بشیر آیا، نذیر آیا۔ شہنشاہی نے جس کے قدم چومے وہ فقیر آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ مبارک ہو زمانے کو کہ ختم المرسلیں آیا۔ صاحبِ رحم بن کر رحمۃ للعالمیں آیا۔ صاحبِ رحم بن کر رحمۃ للعالمیں آیا۔ আল্লাহ পাক পরওয়ারদেগারে আলম ঈসা আলাইহিস সালামরে আসমানত তুলনর ফর অইতে দীর্ঘ 600 বছর ফইয্যন্ত এই পৃথিবী ইয়ানর মইধ্যে আসমানি এলমল্লাই, আসমানি এলমওয়ালা ব্যক্তিল্লাই সম্পর্ক ন থাহনর হারনে সমাজ চাইলে সমাজত অশান্তি, রাষ্ট্র চাইলে রাষ্ট্রত অশান্তি, পরিবার চাইলে পরিবারত অশান্তি, সমস্ত সেক্টরর মইধ্যে অশান্তিয়ে ভরপুর। ওই অশান্তি সমাজরে শান্তি প্রতিষ্ঠা গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন ইব্রাহিম আলাইহিস সালামর দোয়ারে কবুল গরিয়েরে হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে এই সমস্ত সমগ্র পৃথিবী ইয়ানরে নতুন রূপে আবার জীবন দান গরি সমগ্র পৃথিবীর মইধ্যে শান্তি প্রতিষ্ঠা গরি দিয়ে। সুবহানাল্লাহ। কিন্তু সর্বপ্রথম শান্তি প্রতিষ্ঠার ঐশী বাণীর ওহির শব্দ অইয়ে দে ইকরা। ইবার মানি অইয়ে দে ফর, আমরর সিগা। ইকরা, ফর। এহন চলেদ্দে চুরি। আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে ডাহাতি, আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে জেনা ব্যভিচার, আল্লাহ হদ্দে ইকরা, ফর। চলেদ্দে সমস্ত সন্ত্রাসী চাঁদাবাজি, আল্লাহ হদ্দে ইকরা, ফর। হাইট্টে ফানলান না? বিয়াইর ঘরত অইন ধইল্লে মিষ্টি লই যাইবা দে নে, ভিজা খেতা লই যাইবা দে? ঘরত অইন ধরি কি তুই মিষ্টি হারা হাবার দে, তুই মিষ্টি হাইবার টাইম আছে না? ভিজা খেতা লই যাইবা, নইলে ফায়ার সার্ভিসরে টেলিফোন গরি যাইবা, নইলে এক বোতল ফানি লই যাইবা। সমগ্র পৃথিবীর মইধ্যে অন্যায় অত্যাচারে ভরা, মিথ্যায় ভরপুর, চুগলখুরিয়ে ভরপুর, ব্যভিচারে ভরপুর, সুদ ঘুষে ভরপুর, সন্ত্রাসীয়ে ভরপুর, ডাহাতিয়ে ভরপুর, চুরিয়ে ভরপুর। আল্লায় সর্বপ্রথম ওহি নাজেল গরি ইন এক্কানও মানা ন গরি হদ্দে, اقرأ باسم ربك الذي خلق। হন আছিল দে আগেদি কইল্লে। এই আরবর অসভ্য জাতি, খবরদার, আজিয়াত্তু হনিক্যা মিছা হতা ন হবি, চুরি ন গরিবি, ডাহাতি ন গরিবি, সন্ত্রাসী ন গরিবি, চাঁদাবাজি ন গরিবি। ইন এক্কানও মানা ন গরি সর্বপ্রথম আল্লায় আল্লার পয়গম্বররে চাইর দেবালর ভিতরে লই যাইয়েরে আধ্যাত্মিকভাবে শক্তিশালী গরিয়েরে হদ্দে ইকরা। হডে লই যাই হদ্দে? ন মাতো না। চাইর দেবালর ভিতরে হইয়েরে গেইল দিতে যাই, দুয়ো গিয়ে দে হইতে রে না। বাদ দিতে কি গিরগির তুই? আল্লার পয়গম্বরর উঅর ঐশী বাণী ওহি নাজিল গরিবার আগদি আল্লায় আঁরার নবীরে গারে হেরার চাইর দেবালর ভিতরে, গর্তর ভিতরে লই গিয়ে দে কিয়ল্লাই? হদ্দে যেতক্কন ফইয্যন্ত খলওয়তত যাইয়েরে আধ্যাত্মিকভাবে শক্তিশালী ন অইবা, জলওয়তত আইয়েরে হনোদিন সফলতা অর্জন গরিত ন ফারিবা। اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اگر خلوت میں بیٹھے ہوں تو جلوت کا مزہ آئے، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی، اور آئے اپنی خلوت میں تو ساکت ہو سخن دانی۔ আজি আঁরার উঅর এদিক্কিন মুসিবত আইয়েদ্দে কিয়ল্লাই? আঁরা আগদি চাইর দেবালর গণ্ডির ভিতরে ঢুকিয়েরে আধ্যাত্মিকভাবে শক্তিশালী ন অই, বাদি স্লোগান দিয়েরে ইসলাম হাম গইত্তো চাইয়ি দে। ইবা আসাইস্যা বাঁশ ন ওডা, চাঁচি চাঁচিয়েরে হাম গরদ্দে। সমস্ত সাহাবায়ে কেরাম দিনর মইধ্যে ফুরসানুন নাহার আছিল, রাতিয়া রুহবানুল লাইল আছিল। এতাল্লাই মাত্র 313 জন বদরর প্রান্তত আইস্যে, 1000 সশস্ত্র কাফেরর বিরুদ্ধে মোকাবেলা গরিবল্লাই। বিন্দু পরিমাণ ডর ন লাগের, বিন্দু পরিমাণ পিছপা ন অয়। কিয়ল্লাই? ইতারা হদ্দে, গত রাইত্যা যেই আল্লার হাঁছে সাহাইয্য চাইলাম, এই আল্লায় অবইশ্যই আঁরারে সাহাইয্য গরিবো। আর আঁই হদ্দে মিছিল উগ্গা গরা ন ফরিবো না? কিয়ল্লাই? ফিলিস্তিনর ফক্কে। কিয়া? হদ্দে হেফাজতে ইসলামে গরি গিয়ে দে, জামাতে ইসলামে ন গইল্লে অন্যায় ন অইবো না, গইজ্জে না। অয়, অয়, উডো আবার মাইনষে হইবো গর। জামাতে ইসলামে যেত্তে গরি গিয়ে, ইসলামী আন্দোলনে হদ্দে আঁরাও ন গইল্লে আবার মাইনষে হইবো, আঁরাও গরি। আল্লাহ হডে? হাল্লা গরদ্দে। এতল্লাই আঁরা দুনিয়ার মইধ্যে বেগ্গুনে প্রতিবাদ জানাইয়্যে, নিন্দা জানাইয়্যে, মিছিল গরি গিয়ে। কি অইয়্যে? গত জাতিসংঘর অধিবেশনর মইধ্যে ইসরাইলর সেই শীর্ষ সন্ত্রাসী, ইতে আরো ঠাট্টা গরি কি হইয়্যে দে? বিশ্ব মুসলিম নেতারা আমাকে বাহ্যিক দৃষ্টিতে নিন্দা জানালেও গোপনীয়ভাবে আমাকে thank you জানায়। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے۔ আল্লাহ ইকবাল মরহুমর কবররে জন্নতর বাগান বানাই দোক। জাতিরে এনে রগ ধরা ধরা হতা হইয়্যে। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ہو حلقۂ یاراں تو بریشم کی طرح نرم، رزمِ حق باطل ہو تو فولاد ہے مومن۔ افلاک سے ہے اس کی حریفانہ کشاکش، خاکی ہے مگر خاک سے آزاد ہے مومن۔ خاکی ہے مگر خاک سے آزاد ہے مومن۔ جچتے نہیں کنجشک و حمام اس کی نظر میں، جبریل و سرافیل کا صیاد ہے مومن۔ جبریل و سرافیل کا صیاد ہے مومن۔ کہتے ہیں فرشتے کہ کماویز ہے مومن، حوروں کی شکایت ہے کہ کم آمیز ہے مومن۔ حوروں کی شکایت ہے کم آمیز ہے مومن۔ ইতে গরি গিয়ে আঁই গরি, ইতে গরি গিয়ে আঁরা ন গইল্লে মাইনষে হইবো, তুই আল্লার লাই ন গরস, মাইনষর লাই গরি, এরকম আল্লার হাম গরস। শুধু আল্লার লাই, এখলাসর সহিত। উগ্গুয়া আওয়াজ যদি এরে সাম্বল বাজারত্তুন দিলে অইবো আমেরিকার নিউ ইয়র্কত ফইয্যন্ত ফোঁছিবো। আর লৌকিকতার লাই, মাইনষে কি হইবো, এক আন্দোলন টান্দোলন ন গইল্লে, লৌকিকতার লাই আরা দুনিয়াই দুঁইল্লেও ইন মিক্কিতে ন চাই। আগে চাইট্টে বালর ভিতরে ঢুক গই, মজা কি তারফরে বুঝিবি দে, ইয়ার আগে তোরে বুঝাই নিবে। এনে বারে বারে দুঁইল্লে আসল জিনিস তুই ন পাবি। আগে ভিতরে যা। আল্লার পয়গম্বররে আল্লাহ গারে হেরাত লই গিয়ে চাইট্টে বালর ভিতরে। এডে লই যাইয়েরে এবাদত গরাত দিয়ে, জিকির আজকার গরাত দিয়ে, এতেকাফত রাইক্কে। এবার যেত্তে আধ্যাত্মিকভাবে শক্তিশালী অইয়ে, তহন জিবরাইল আমিন যাইয়েরে ডাক মারের, "ইকরা, ফর।" আল্লার পয়গম্বর হদ্দে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি।" কিয়া? আঁরার নবী আছিল তো উম্মি। উম্মি মানে কি? ন মাতর। উম্মি মানে কি? ওই ইয়ের মধ্যে জাগা এক্কান হালি আছে দে, এক্কান কিছু তেরফাল তেরফাল নাই নিয়া? ইয়ে বেশি বিশ্রী লাগে দে। সানাউল্লাহ হডে? ও আইয়ের ইন্দি এক্কান গিয়া বিছাই দে। ইন্দি এক্কান তেরফাল বিছাই দে, ন তাইলে এনে এক্কান হঅর ফাডা অইলে বিছাই দিলে অইবো। উম্মি মানে কি? মূর্খ ন হইয়ো, আক্কল। উম্মি মানে মূর্খ নয়। আঁরার নবী উম্মি আছিল মানে দুনিয়ার মধ্যে হনো প্রতিষ্ঠানত যাইয়েরে, হনো শিক্ষকর হাঁছে যাইয়েরে, আঁরার নবী উগ্গুয়া আলিফও ন শিখে। কিয়া হই ন ফারিবো? মুহাম্মদ আঁরার ফাজেল, এন হই ন ফারিবো। আবার হনো ব্যক্তিয়ে এন হই ন ফারিবো দে মুহাম্মদ আমার ছাত্র। হইতে তো ন। কিয়া? আল্লার পয়গম্বর নিজে হদ্দে, "আল্লামানি রব্বি ফাআহসানা তালিমি, আদ্দাবানি রব্বি ফাআহসানা তাদিবি।" শিক্ষা যা লাগে আঁরে আঁর রবে উত্তম শিক্ষা দিয়ে, দীক্ষা যা লাগে আঁর রবে আঁরে উত্তম দীক্ষা শিক্ষা দিয়ে। তালিম এবং তরবিয়ত, এলম এবং আমল, ইন বেগ্গিন আল্লায় আঁরে সরাসরি শিক্ষা দান গরি গিয়ে। অতএব পৃথিবীত হনো ব্যক্তিয়ে আঁরে ছাত্র হই ন ফারিবো, আঁত্তুন কিয়রে উস্তাদ মানা ন ফরের, আঁর উস্তাদ অইয়ে দে শুধু একজন, ইবা অইয়ে দে আল্লাহ। উম্মি লকব মাহে আরব মরকজে ঈমান। উম্মি লকব মাহে আরব মরকজে ঈমান, হর এলম আমল রা তুম দারি ও মুদিরি। একতা কে বুওদ মরকজ হর দারায়ে একতা, তা মরকজে আলম তুই বেমিসল ও নজিরি। তা মরকজে আলম তুই বেমিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। এতল্লা আঁরার নবী হদ্দে মা আনা বিকারিইন, আঁই ফরিত ন জানি। জিবরাইল আমিন আঁরার নবীরে ধরিয়েরে সিনা চাইয়েরে এনগরি চাপ দিয়ে। আবার হর ইকরা, ফর। আল্লার পয়গম্বরে আবার হদ্দে মা আনা বিকারিইন, আঁই ফরিত ন জানি। জিবরাইলে আবার চাপ দিয়ে হদ্দে ইকরা, ফর। আল্লার নবীয়ে হদ্দে আঁই ফরিত ন জানি। তিনবার চাপ দঅনর ফরে যেত্তে জিবরাইলে হদ্দে ইকরা, ফর, তহন গরগরাই ফরা আরম্ভ গরি দিয়ে। সুবহানাল্লাহ। এক তফসির। এই আয়াতর মাতাহাতত খতিবে আজম রহিমাহুল্লাহর রেফারেন্সে আঁরার উস্তাজ মরহুম হাকিমুল ইসলাম ওয়াল মুসলিমিন, জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি। نور الله مرقده وجعل الجنة مثواه، رحمه الله تعالى رحمة واسعة متلازمة إلى يوم الدين। বেগ্গুনে হঅন আমিন। হুজুরে হঅদ্দে, খতিবে আজম রহমতুল্লাহ আয়াত ইবার তফসির গইজ্জে দে এভাবে। গারে হেরার ভিতরে জিবরাইল যাইয়েরে আঁরার নবীরে হঅদ্দে, اقرأ, ফরো। আঁরার নবীয়ে হঅদ্দে, ما أنا بقارئ, ইয়ানর অর্থ আঁই ফরি ন জানি, এর ন ফরিয়ুম। জিবরাইলে হঅদ্দে ফরো, আঁরার নবী হঅদ্দে ন ফরিয়ুম। জিবরাইলে আবার হঅদ্দে اقرأ, ফরো, আঁরার নবী হঅদ্দে ন ফরিয়ুম। অ কিয়া? হঅদ্দে ইয়ার আগদি আঁরে আবু জাহিলে বউত কিছু ফরাইতো চাইয়ে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়ে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, আস ইবনে ওয়াইল, আসওয়াদ ইবনে আব্দে ইয়াগুস, আসওয়াদ ইবনুল মুত্তালিব, সমস্ত কাফের অলে বউত কিছু ফরাইতো চাইয়ে। ইতারার ফন্না ইন ফরা ফরে বুলি ন ফরিয়েরে আঁই এডে গাতর ভিতরে আগিয়ি গই, চাইদ্দা বেলর ভিতরে আগিয়ি গই। এডে ভিতরে আইয়েরে তুঁই ফইত্তো হঅর দে, কি ফইত্তো হঅর আগে সাবজেক্ট ঠিক গরো, তই ফরিয়ুম দে। কিয়া? ইয়ার আগদি আবু জাহিলে বউত কিছু ফরাইবল্লাই আঁরে চেষ্টা গইজ্জে, ন ফারে। কি চেষ্টা গইজ্জে দে? আবু জাহেল আইয়েরে হঅদ্দে, মুহাম্মদ, তুঁই যেই দেশর আঁরা ওই দেশর, তুঁই যেই বংশর আঁরা একই বংশর, তুঁই যেই এলাকার আঁরা একই এলাকার, তুঁয়ার ভাষা যেন আরবি, আঁরার ভাষাও আরবি। আঁরার ভিতরে তো দ্বন্দ্ব, মতবিরোধ, এখতেলাফ, মতানৈক্য, হইজ্জা ফসাদ ইন তাহিয়েরে কি লাভ? অ তই আঁরা বেগ্গুন এক অই যাই গই। ভালা না? ঐক্যতাই তো শক্তি, একতাই তো শক্তি। ভালা না, এক অই যাও গই। তবে কিয়র ভিত্তিতে এক অইবা দে অদন, আগে ইয়ান ঠিক গরিগিয়ো চাইয়ো। ঐক্যর শক্তি অর্জন গরিবল্লাই কুফুরি আকিদাত লিপ্ত অন ন হনো চাই যাইয়ো। জিবরাইল, আবু জাহেলে আঁরার নবীরে আইয়েরে হঅদ্দে এক অই যাই গই, আঁরার নবী হঅদ্দে ঠিক আছে, এক অইলে তো ভালা, কিয়র ভিত্তিতে এক অইবা, ফর্মুলা ঠিক গরো, স্কেল কি? আবু জাহেলে ঐক্যর স্লোগান দেদ্দে কিভাবে চাইয়ো? মুহাম্মদ, তুঁয়ারা এক গ্রুপ, আঁরা এক গ্রুপ। বছরে 12 মাস, 6 মাস উয়ান আঁরা বেগ্গুনে মিলি আল্লার এবাদত গরিয়ুম। আর 6 মাস উয়ান তুঁয়ারা সহ বেগ্গুনে মিলি আঁরার মূর্তির এবাদত গরো। হইজ্জা ফসাদ ন থক, আঁরা বেগ্গুন এক থাইক্কুম। 6 মাস বেগ্গুনে মিলি মূর্তির এবাদত, আর 6 মাস বেগ্গুনে মিলি আল্লার এবাদত। এভাবে একতাবদ্ধভাবে তাইলে না সুন্দর লাইবো, হইজ্জা ফসাদ গরি কি লাভ, বেগ্গুন এক অই যাই গই। ঠিক না বেঠিক? ঠিক বলো। ইনের ইসলাম আঁরা, আঁরার ইসলাম দিলে নুরুস সালামত আসে দে তল্লাই। ইয়ে ঠিক হইলে ইমান যাইবো দিন নে। কে সাজিতে হই সদা। আল্লাহ সাথে সাথে ঐক্যর ফর্মুলা নষ্ট, হাডি দিয়ে, ক্যান্সেল গরি দিয়ে। ও নবী, এক অওয়া ন ফরিবো। ফাঁচজন অইলে ফাঁচজন লই তুঁই এম্মিক্কে যও গই। সারা পৃথিবীর সমস্ত কাফের বেগ্গুনল্লাই মিলি তাইবল্লাই বুলি, খবরদার, মূর্তির সামনে মাথা নত গরি ন ফারিবা। ولقد أوحي إليك وإلى الذين من قبلك لئن أشركت ليحبطن عملك ولتكونن من الخاسرين। ও নবী, কাফের অলরে ডাইয়েরে হই দে, قل يا أيها الكافرون لا أعبد ما تعبدون। কি এখন? এইল্লা ঐক্যর হনো প্রয়োজন নাই। আল্লায় হঅদ্দে নবীরে। এতল্লা আঁরার নবীয়ে হঅদ্দে, ও জিব্রাইল, কি ফরাবি দে আগে সাবজেক্ট হই দিও, কি ফরাইবা দে, কিয়া ইয়ার আগদি আবু জাহিলে বউত ফরাইতো চাইয়ে, আঁই ন ফরি আগিয়ি গই দে। তহন জিব্রাইলে সাবজেক্ট ঠিক গরি দের, اقرأ باسم ربك الذي خلق। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আবু জাহিলে ফরাদ্দে ইন আঁই অনরে ফরাইয়ুম দে নয়। আঁই অনরে ফরাইদ্দে ওই রবর নামে যিবায় অনরে সৃষ্টি গইজ্জে। সুবহানাল্লাহ। حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ তিনবার চাপ দিয়ে দে জিবরাইলে আঁরার নবীরে কিয়ল্লা? মনসুরিয়া বাজারর মইধ্যে কি আছে না? ফটোস্টেট গরাইতে machine. Photostat ন চিনো না? এডে যদি এই হঅস ইয়ান দিয়েরে, নিচেদি আরেক্কান সাদা হঅস দিয়েরে, যদি সুইচ চিপ দিলে না, এনগরি ধাক্কা দিলে মত্তর, এই হঅসত লেহা আছে দে বেগ্গিন ওই সাদা হঅস ইয়ানত উডি যাগই দে ন? হন্নিন উডে, হন্নিন ন উডে? তোর অইতে সুইচ চিপ দিবার সঅত ইতে তো উড়িয়েরে চুল এক্কান ফরগি দে ইয়ানত উডি গিয়ে, চুল ইয়ানত চাপত দে। জিবরাইল আমিনে গারে হেরার ভিতরে, চাইর দেবালর ভিতরে আঁরার নবীরে তিনবার কিয়ল্লা চাপ দিয়ে? হদে আদম আলাইহিস সালাম অইতে ঈসা আলাইহিস সালাম ফইয্যন্ত যত নবী রসুল আল্লায় ফাটাইয়ে, বেগ্গুনর এলম জিবরাইলর সিনার মইধ্যে আছে। আঁরার নবীরে কোরআনর এলম দঅনর আগে তিনবার চাপ দিয়েরে সমস্ত নবী অলর এলম বেগ্গিন আঁরার নবীর সিনার ভিতর ট্রান্সফার গরি দিয়ে। সুবহানাল্লাহ। একতা কে بود مرکز ہر دارۂ یکتا، تا مرکز عالم تویی بے مثل و نظیری۔ آدم بصف محشر و ذریت آدم، در ظل لوا ید کے خطیبی و امیری۔ امی لقب ماہ عرب مرکز ایماں، ہر علم و عمل را تو مداری و مدیری۔ আয়াত যেত্তে নাজিল অইয়ে, রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডরাই গিয়ে। ফথম ওহি তো, ওহি বেশি ভারী। এতল্লাই ওহির এলম, আসমানি ওহির এলম যারার সিনার ভিতর থাহে, ইতারাত্তুন উজনি অওয়া ফরে, ভারী অওয়া ফরে। এনে এক কিলি ফান হাবাইবো অইলে তো আঁডি আঁডি এরে বৈলছড়ি গেলে ন অইবো। আল্লার পয়গাম্বরর উঅরে যেত্তে ওহি নাজিল অইয়ে, পয়গাম্বর ডরাই গিয়ই। এত্তুন তাড়াহুড়া গরি বাড়িত আই গিয়ই, আইয়েরে আঁরা বেগ্গুনর আম্মাজান, ইসলামল্লাই নিবেদিত প্রাণ আম্মাজান খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা। আঁরার নবীর দুঃখর জীবনর সবচেয়ে হাছর বন্ধু, হাছর সাথী। যে টাইমর মইধ্যে কাফের অলে তরবারি লইয়েরে দুঁরের আল্লার পয়গাম্বররে হত্যা গরিবল্লাই, যে টাইমর মইধ্যে সমস্ত কাফের অলে আঁরার নবীর বিরুদ্ধে ষড়যন্ত্র গরের, 40-45 বছরর বয়স্ক সেই মহিলা, আঁরার আম্মাজান, উম্মতর সবচেয়ে বড় মুহসিন, আল্লার পয়গাম্বরর স্ত্রী খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আল্লার পয়গাম্বরর চিন্তায় টেনশনে টেনশন গিয়ে, চিন্তিত গিয়ে। মাঝে মইধ্যে রাতিয়া ঘরত্তুন বাইরে যাইতই। আল্লার পয়গাম্বররে ন দেইলে টেনশনে ধরি যাইতই, হায়রে এহন আল্লার পয়গাম্বররে কাফের অলে ধরি লই গেল। কুটি কুটি টিঁয়ার সম্পদ বেগ্গিন ইসলাম ধর্ম গ্রহণ গরনর সাথে সাথে আল্লার পয়গাম্বরর কদমত আনি বিছাই দিয়ে। অ ভাই, সময় থাইতে তওবা গর গই, এইল্লা একজন ইসলামল্লাই নিবেদিত প্রাণর বিয়াফারে যাইয়েরে কিয়ল্লা জুবান খুইল্লে যে কিয়ামতর ময়দানত জিব্বা হাডি ফেলাইবো। সময় থাইতে তওবা গর গই, আল্লায়ও মাফ গরি দোক, আমিন হঅ। স্কলার মারর দে না? ডিসকালার অই যাবি কিন্তু হই ন ফারিবি। হাসানত কি হঅ? যেই যুগর মইধ্যে সমস্ত মানুষ অলে টিঁয়া ছাড়া কিছু ন চিনের, যারে মারি যে টিঁয়া লইত্তারে, এইল্লা এক্কান যুগর মইধ্যে সমস্ত সম্পদ বেগ্গিন ইসলামল্লা বিসর্জন দিয়ে দে, ইবার নাম অইয়ে দে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, যিবারে স্বয়ং আল্লায় জমিনর মইধ্যে সালাম ফোঁছাইয়ে। সবকতে লেসানি অয় স্বাভাবিক। ভুল ন অইবো কি? আঁরাত্তু হত ভুল অয়। কিন্তু সংশোধন গরি দঅনর সাথে সাথে সংশোধন অই যাইস গই অধর। স্কলারগিরি টিকাইবল্লাই ইমান এদ্দে ন হারাইস। ইমান তাইলে দিন না দিন জন্নত ফাবি, স্কলার দি জন্নত ন ফাই। তিন্নান জিনিস আছে দে, গুনাত্তুনও মারাত্মক। গুনা তো মারাত্মক। তিন্নান জিনিস গুনাত্তুনও মারাত্মক। 1 নম্বর, গুনারে হালকা মনে গরন, গুনাত্তুনও মারাত্মক। ইমান নসিব ন দিল্লে মারাত্মক। 2 নম্বর, গুনা গরিয়েরে খুশি অন, গুনাত্তুনও মারাত্মক। 3 নম্বর, গুনা গরিয়েরে ইয়ানর উঅর অটল তাই যন গই, ফিরি ন আইয়ন, গুনাত্তুনও মারাত্মক। জাত যাইবো নি? মা যদি সিলিন্ডার অই আর স্কলারগিরি যাইবো, ওডা স্কলারগিরি কেল্লা টিকা গরে, ইমান্নান বাঁচাইতে আছে, যাই অধর। হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আঁরার আম্মাজান, আল্লাহর পয়গাম্বরর প্রথম বিবি। আঁরার নবীত্তুন যত সন্তান সন্ততি অইয়ে, বেগ্গুন অইয়ে দে হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু আনহাত্তুন। শুধুমাত্র ইব্রাহিম নামর উগ্গা সন্তান মারিয়া কিবতিয়াত্তুন অইয়ে, ইবা ছাড়া আর সমস্ত সন্তান বেগ্গুন অইয়ে দে খদিজাতুল কুবরা রাদিয়াল্লাহু। বাড়িত আইয়েরে আল্লাহর পয়গাম্বরে ডাক মারের খদিজারে, "ও আমার খদিজা, এদিকে আসো, জাম্মিলুনি, জাম্মিলুনি, আঁরে এক্কান চাদর জাফাই দো, চাদর জাফাই দো, ইন্নি খাশিতু আলা নাফসি, আঁত্তুন বেশি ডর লাগের, আঁই কেন ন বাইচ্চুম ফানলার।" ওই সময়র মধ্যে সর্বপ্রথম আঁরার নবীরে উৎসাহিত গরিয়ে দে আম্মাজান খদিজাতুল কুবরা। কি হদ্দে, "ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। না, না, ওগো আল্লাহর হাবিব, আঁই অনত্তুন এমন কিছু গুণ দেক্কি, এমন কিছু আখলাক চরিত্র দেক্কি, কিয়ামত পর্যন্ত অনরে আল্লায় অসম্মানিত ন গরিবো।" সুবহানাল্লাহ। এহন প্রশ্ন অইয়ে দে হুজুর, যেই যুগর মধ্যে অন্যায় চলের, অত্যাচার চলের, অবিচার চলের, সন্ত্রাসী, খুনি, রাহাজানি, চুরি, ডাহাতি, চাঁদাবাজি, বেগ্গিন চলের, এই যুগর মধ্যে ইন এক্কানও মানা ন গরি সর্বপ্রথম হদ্দে ইকরা বিসমি রাব্বিকাল্লাযী খলাক, হারন কি? আল্লায় হতার মেসেজ দেদ্দে, ইঙ্গিত দেদ্দে, সমাজত যদি শান্তি প্রতিষ্ঠা গইত্তো চঅ, রাষ্ট্রত যদি শান্তি প্রতিষ্ঠা গইত্তো চাইলে, তোঁয়ারার সর্বপ্রথম ফর্মুলা অওয়া ফরিবো দে, রাষ্ট্রর প্রতিটা জনগণরে এমন এলম শিক্ষা দঅ, যেই এলমর মাধ্যমে গোলামে মালিকরে চিনে, বন্দায় আল্লাহরে চিনে। ইয়ান যদি অই যায় গই, চুরি অটোমেটিক বন্ধ, ডাহাতি অটোমেটিক বন্ধ, সমস্ত কর্মকাণ্ড, সুদ, ঘুষ, বেগ্গিন অটোমেটিক বন্ধ অই যাইবো, সমাজ শান্তি অই যাইবো। হত অইবো দে, যদি সমাজত বসবাস গরেদ্দে মানুষ অলে হারে চিনে, বড় গরি হঅ চাই? আল্লাহরে চিনে। এতাল্লাই অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, লুটতরাজ, সন্ত্রাস, সব কিছু ভরপুর এই অশান্তির সমাজত আসমানত্তুন সর্বপ্রথম শান্তির ফর্মুলা নাজেল গরেদ্দে, ইকরা বিসমি রাব্বিকাল্লাযী খলাক। অর্থ অইয়ে দে, এই সমাজত শান্তি প্রতিষ্ঠা গইত্তো মনে হইলে আল্লাহর পরিচয় ফাই যায় দে এইল্লা শিক্ষা ব্যবস্থা চালু গরি মানুষ অলল্লা আল্লাহর সম্পর্ক গরাই দিয়ো, সমাজ অটোমেটিক শান্তি অই যাইবো। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।